จังชมแต่จับขึ้นมาวิ่งคือตัวตายต่อสายกำลังตรามุ่ยสลักในบ้านแน่จมือคือปาถึงเกิดชันกันไหลช่วยเรียงกายปาชันชันกันไหลนะเป็นนี่ก่อนมันตอนดังคลุนจังสถานเพชรทุกคนนะฮะอนุสัมปันจีเนียเชี่ยปฏิกรรมระบบกมารพีมันแน่มันแน่สัตมิตรบัดปีศาจชื่อจับได้จังบำพลายบกรวมแตงโลกนังชมได้สมตูอิงฟองคือขยมจะเนะจังเรากำน้อมขยมจะเนะทว่าอิงฟองสลามขยมมันกวบใบหนึ่งกีปัจเจโลกทว่าบางประขยมสลับเมนขยมมันอันอับตัวโลกตีจูอิงเจียวปัจเจจะไม่ให้จูอิงเจียว人平平无奇，原来犀利。有谁人平平和和，原来妒忌。靓车手表，通通都要比比。未够高高，攀不到那知己。个个要飞，飞刀剑亦都流利。然而哪个会记起？你不需要比。宝藏在何地？一早就在原地。你却追逐着名利，计算得你。ខ្ញុំចង់ទៅកន្លែងមួយលោកដែរមិននឹងផងកុំរត់ប្រដេកដាក់អីកាន់ឈើច្រត់ស្ដាប់សំឡេងខ្យល់ច្បាស់ចិត្តទៅដល់គោលដៅចុះលោកចង់ទៅណាខ្ញុំជួយហៅឡានឲ្យលឿនខ្ញុំចង់ទៅហាងសាច់របស់ជូអ៊ីនជីវហ៎លោកគ្រូមិនតាន់ដឹងទេដឹងស្អីទៅសាស្ត្រាចារ្យចាងទេមានរឿងអីទៅគឺម្នាក់នេះហើយដែលធ្វើបងអាជូស្នាប់ខ្ញុំក៏ស្គាល់គេដែរគេនៅហ៊ានឡើងមកទៀតហ៎ឯងដាក់កំបិតចុះសិនទៅស្ងប់អារម្មណ៍សិនទៅថ្ងៃនេះខ្ញុំមកចង់រកអាជូបកស្រាយរឿងទាំងមូលឲ្យច្បាស់លាស់ច្បាស់លាស់ហ៎ច្បាស់លាស់អីទៅត្រូវហើយនិយាយជាមួយមនុស្សបែបនេះបាត់យកជិះវាយគេទៅចាក់ចិត្តចាក់ចិត្តតោះខ្ញុំវាយគេអាជូថាមានតែគេទេអាចរត់កំណប់ឃើញបើកាប់គឺស្រាប់សាច់ដែលនៅជិតមាត់ជើងប្រកាសជាបាត់បងខ្ញុំប្រាប់ថាកាប់មកពីណាទៅខ្ញុំកាប់សាច់នៅក្នុងផ្ទះបាយតើឡាមកជិះភ្នៅចាក់តែគេទៅមិនបាច់គួសមទេបើជើងមកនៅខ្ញុំទៅវិញណែគឺចុះពេលនេះខ្ញុំប្រាប់លោកលោកច្នេះធ្វើឲ្យបងប្រុសបង្ខិតអាជីវស្លាប់តាមពិតនេះជាការយល់ច្រឡំមួយខ្ញុំមិនបានខ្ញុំចាត់ទុកថាបានដែរពេលនេះគេស្លាប់បាត់ហើយចង់ប៉ះពើយ៉ាងម៉េចប៉ះពើយ៉ាងម៉េចទៅជួយរកកំណប់ឲ្យពួកជើងទៅហើយបាញ់ចែកម្នាក់ពាក់កណ្ដាលយ៉ាងម៉េចដែរបានប៉ុន្តែកំណប់មិនមែនរកពេលខ្លីឃើញនោះទេមិនចឹងប្រាប់ខ្ញុំសិនមកថាជឿណីណាឲ្យខ្ញុំបកស្រាយរឿងនេះប្រាប់គេឲ្យច្បាស់លាស់សិនលោកដឹងដែរទេថាព្រោះតែលោកអារម្មណ៍អាជឿធ្លាក់ចុះខ្លាំងណាស់គេចេញទៅក្រៅតាំងពីព្រលឹមរហូតដល់យប់ទើបមកវិញពេលមកដល់ក៏យំចូលក្នុងបន្ទប់ស្អីក៏គេមិនប្រាប់ពួកយើងដែរមរិយានេះអាជឿមិនចង់ជប់អ្នកណាទេមិនចឹងឆ្លឿនដល់ការនេះទៅរកកំណប់ទៅចាំអារម្មណ៍គេល្អបន្តិចចាំទៅរកលោកចុះលោកគ្រូចាំមិនក្លឹកអញ្ចឹងយប់មិញមិនបានគេងទៀតហើយទេអត់ទេក្រោយចេញពីប៉ែតខ្ញុំលែងដេកមិនលក់ទៀតហើយយប់មិញដេកតាំងពីព្រលប់ទល់ភ្លឺអញ្ចឹងលើកនេះគឺជួបគ្រូថ្នាក់បានលៀបហើយក្រោយពីពេលដែលខ្ញុំដឹងខ្លួនខួរក្បាលខ្ញុំគិតជាប់រហូតថាតើជីវិតមនុស្សអ្វីដែលសំខាន់បំផុតក្រោយមកខ្ញុំឃើញថាតាមពិតធ្វើមនុស្សអ្វីដែលសំខាន់បំផុតគឺមិនស្ដាយក្រោយតាំងពីពួកយើងកើតចេញមកឪពុកម្ដាយសាច់ញាតិតែងតែប្រាប់ពួកយើងថាត្រូវខំរៀនរកការងារល្អរកលុយឲ្យបានច្រើនតែខ្ញុំអាចប្រាប់អ្នកទាំងអស់គ្នាឲ្យច្បាស់ចិត្តថានៅពេលដែលគ្រប់គ្នាប្រឈមនឹងការស្លាប់អ្វីដែលនិយាយមិញនេះសុទ្ធតែមិនសំខាន់ហើយចុះអ្វីទើបសំខាន់ជាងគេ
ភ្នំប្រែជាទៀមមេឃដីចូលគ្នាទៅមនុស្សព្រមបែកគ្នាមានអ្នកដឹងចិត្តម្នាក់នៅជាមួយគ្នាដល់ចាស់តាមពិតជីវិតមនុស្សយើងអ្វីដែលស័ក្តិសមឲ្យពួកយើងថែរក្សាជាទំនាក់ទំនងរវាងមនុស្សជីវិតយើងអ្វីដែលគួរឲ្យខ្លាចមិនមែនជាការស្លាប់ទេតែជាភាពអាចកោមើលប្រតិកម្មគ្រប់គ្នាដូចជាមិនសូវយល់ពីអ្វីដែលខ្ញុំនិយាយទេតែមិនអីទេខ្ញុំនឹងដាក់កិច្ចការឲ្យគ្រប់គ្នាមួយទៅវិញរកគុនពាក់ព័ន្ធនឹងភាពអាចកោមើលទៅអតីតក្រោយសរសេររបាយការណ៍ឲ្យខ្ញុំហើយចាំពួកយើងពិភាក្សាគ្នាបន្តទៀតថាស្អីទៅដែលហៅថាភាពអាចកោជុលកៅតេវបាយបាយលោកគ្រូចាស់បាយបាយសៀតជូជីអញនឹងថាជូអ៊ីងជីវនៅឯណាទីប្រហែលថ្ងៃនេះខ្ញុំមិនបានជួបនឹងអាជីវទេខ្ញុំនឹងថាអញជាមិត្តល្អនឹងជូអ៊ីងជីវអាយសាតាក់តងទៅគេមើលក្រែងដឹងថាគេនៅឯណាអញ្ចឹងខ្ញុំសាកផ្ញើសារទៅគេសិនមានដំណឹងអីចាំប្រាប់លោកគ្រូចាស់អរគុណកុំគួរសំអីបាយបាយលោកឈប់ដេកមិនលក់ហើយយ៉ាអបអផងថ្ងៃក្រោយលោកមិនបាច់មកព្យាបាលទៀតទេអរគុណហើយ Francis កុំគួរសំអីខ្ញុំគ្រាន់តែធ្វើតាមលទ្ធភាពទេអូត្រូវហើយខ្ញុំចង់សួរថាលើកនោះទៅមើលខ្ញុំនៅពេទ្យមិនអាចយកលុយថែមទេដឹងហ៎ទុកថា free ទៅចាស់តែលើកក្រោយយកពេញថ្លៃហឹមខ្ញុំនៅមានសំណួរមួយចង់សួរនាងទៀតលើកមុនពេលដែលខ្ញុំសន្លប់នៅក្នុងពិភពអនុសម្បជញ្ញៈខ្ញុំបានមើលឃើញនាងនិងសើខ្ញុំជួអញ្ជើញមិនក៏អញ្ចឹងនៅក្នុងពិភពអនុសម្បញ្ញៈមនុស្សនឹងរឿងដែលលោកមើលឃើញសត្វតពពន់គ្នាដូចជាលោកមើលឃើញមិត្តចាស់លោកអ៊ីងហ្វុងអញ្ចឹងបានន័យថាលោកចង់មានទំនាក់ទំនងជាមួយនឹងមិត្តភក្តិហើយវាក៏ពាក់ព័ន្ធនឹងជីវិតពិតដែរមានន័យថាលោកយល់ថាឯកាចុះនាងនឹងជួអ៊ីងជីវវិញនោះប្រហែលជាខ្ញុំនឹងជួអ៊ីងជីវមានតំណែងច្បាស់លាស់ណាមួយនៅក្នុងចិត្តលោកដែលមិនដឹងខ្លួនខ្ញុំអាចនឹងមានអារម្មណ៍ពឹងពាក់លើនាងអាចជួអ៊ីងជីវវិញជពាក់គេច្រើនពេកហើយសូមបីឱកាសប៉ះពៅឲ្យគេវិញក៏គេមិនឲ្យខ្ញុំផងជួអ៊ីងជឿដែលលោកនិយាយគឺជាស្រីដែលខ្ញុំឃើញនៅពេទ្យលើកមុននោះហេលោករកគេមិនឃើញទេស្ថានភាពគេពេលនេះគឺស្ដៀងនឹងស្ថានភាពលោកពីមុនហាត់អីពួកលោកសុទ្ធតែរត់គេចពីការពិនលោកគេចនៅក្នុងអនុសម្បញ្ញៈរបស់ខ្លួនឯងគេចពីមនុស្សគ្រប់គ្នាអ្នកណាក៏មិនចង់ជួហើយចុះមានវិធីអីអាចធ្វើឲ្យគេព្រមជួបខ្ញុំទីមានរឿងខ្លះបញ្ញាមិនបានបានហើយថ្ងៃនេះក៏ល្មមដែរហើយខ្ញុំចង់ថែមម៉ោងមិនមែនបញ្ហាលុយទីគឺខ្ញុំឃ្លានត្រូវទៅហូបអីថ្ងៃត្រង់ខ្ញុំប៉ាវនាងញ៉ាំអីមិនមែនឲ្យខ្ញុំហៅអីផ្សេងបើចាឲ្យហៅទឹកសដានទៅវិញបងរៀនវិធីបន្ថយសម្ពាធលោកមួយចាស់ថ្ងៃក្រោយពេលជួបរឿងអីដែលមិនសប្បាយចិត្តវិធីនេះអាចជួយឲ្យលោកបន្ធូរអារម្មណ៍បានច្រើនมันអន់ទេពិតជាមានប្រយោជន៍មែនរត់លេងពេលដែលយល់ថាมันសប្បាយចិត្តនិងមានសម្ពាធខ្លាំងខ្ញុំតែងតែធ្វើបែបនេះតែនាងគឺជាអ្នកចិត្តសាស្ត្រម្នាក់នាងច្បាស់ជាមានវិធីជាច្រើនទប់ទល់នឹងអារម្មណ៍អវិជ្ជមានតែខ្ញុំក៏ជាមនុស្សដែរខ្ញុំក៏មានសម្ពាធដែរខ្ញុំក៏មានអារម្មណ៍ថាឯកោដែរខ្ញុំចាំរឿងកូនទន្សាយដែលនាងនិយាយនោះពេលនៅទៅពេលដែលมันសប្បាយចិត្តបងស្រីខ្ញុំតែងតែផឹកទឹកក្រូចជាមួយខ្ញុំហើយយើងក៏ភើជាមួយគ្នាតែពេលធំឡើងភិកច្រើនសុទ្ធតែប្រឈមមុខតែម្នាក់ឯងពីមុនណាខ្ញុំតែងឡើងលើដំបូលផឹកទឹកក្រូចនឹងមើលយន្តហោះជាមួយអ៊ីងហ្វុងនិងអាសွမ်ខ្ញុំគិតថាខ្ញុំដឹងថាត្រូវអ៊ីងជឿឯណាហើយ
ช่วยชิวช่วยชิวที่บังพอดเรานี่เคยหายส่งตัวพองจะลองมนุษย์หายช่วยชิวไม่กระนิ่งช่วยยลหายบองเปล่าเนียงท่าสัตว์ทมอขมิ้นปุกม้อนขมิ้นใส่ได้ปุกแก่สำหรับเรื่องนี้ไงนายมิ้นมากรุ่มลักปิดบังปลอกช้ำเตี้ยจ้าทั่วใส่นึงไอ้สลับบ้านนะลูกถอยบังปลอกช้ำสลับช้ำปัจจิจังบ้านลูกช้ำสลับรอมสำหรับช้ำก็มันไอ้ปลาเปื่อยบ้านได้เอ็งฟงก็มันจังเคยเนียงคล้ายจิกเหตุการณ์สำหรับมนุษย์ย่าชิไอ้ยะช่องมันสำหรับอิงฟองดับตัวได้ตีตายเป็นนุช่องจังเรากำนับบรรตอนเตียนเติมมีนกรุธนาการล้างอิงฟองปรุตบาทนี้เติมทะเลจบหยิบพนมสลามสมตุไอ้รอหลักการเอาช่องมวยป้าไปไอ้เป็นตีป้าไปยังไม่ช่องเลือกจูนตะออกนี่มาเป็นจูนพ่อปู่ยืนจุกจีในไปกลางใต้จะมีเนื้อหาลูกจังปอดการไอ้นั่งโอ้สันกูจะมาเชนังมารอนโลกโลกจะมาจะมีนคำตอบสนองช่วยอิงชิวช่วยอิงชิวจุกជើងហើយពួកជើងសម្រាប់មកផ្លែតេខ្ញុំគ្រាឯងហើយចាយ៉ាងច្រើនខ្ញុំដេញថ្លៃតាមអ៊ីនធឺណិតឲ្យបងមួយវត្ថុបុរាណមិននឹងមានដេញថ្លៃនិយាយតែបងចង់យកចិត្តអ្នកស្រីខើមែនទេដេញថ្លៃមិនបានរកវិធីផ្សេងទេម្យ៉ាងអ្នកដែលញ៉ាយប្រុសគឺបងមិនមែនខ្ញុំទេខ្ញុំទៅមុនវិញល្អជាងចូលមើលហាងនេះសិនទៅហេមិនក៏លោកនៅទីនេះខ្ញុំធ្វើការនៅទីនេះហើយមិនក៏ចៃដន់ខ្លាំងម្លេះពួកយើងមាននិស័យពិតមែនណោះហេលោកពាក់ស្បែកជើងឲ្យខ្ញុំឲ្យលោកគេចាំមិនដែរស្រួលខ្លួនទេហើមិនត្រឹមតែស្រួលទេពាក់រួចខ្ញុំដូចជាប្រែទៅជាក្មេងវិញអញ្ចឹងហាមានកម្លាំងណាស់នេះបងសឺឡាងលោតឆ្អែតឲ្យណេលោតចុះលោតឡើងបើធ្វើឲ្យអវ៉ាន់ខ្ទេចມັນខ្លាចច្បាយជាទេបងមុនណានាងចង់ទិញអីដែរមែនទេមិត្តភក្តិខ្ញុំធ្វើឲ្យចានបែងចង់ទិញមួយទៀតឲ្យដូចគ្នាអូនេះគឺចាននៅចំនួនរាជវង្សឈិញហាខាងពួកខ្ញុំក៏មានដែរមែនទេយកឲ្យខ្ញុំមើលមកតែខ្ញុំមិនដឹងថាដាក់នៅកន្លែងណាទេត្រូវចាំច្បាយខ្ញុំមកសិនចាំឆាប់ទេតើគាត់ទៅរឿងតូចតាចប៉ុណ្ណឹងទេតើគាត់គាត់នឹងជេរខ្ញុំស្លាប់ហើយគាត់កាចណាស់មែនទេគាត់មិនមែនកាចទេគឺហិលអត់ច្បាយម្នាក់នេះគឺមេបាក់ធំសុំគ្រូមេប៉ាធំឈិនមិនបាច់គួរសំទេក្រោកឡើងលោកគ្រូកូនសាសលោកគ្រូប៉ាត់ជាលោកគ្រូមែនណាប៉ាត់ជាអញមែនកូនសាសវ៉េវ៉េវ៉េធ្វើស្អីណឹងចិត្តដិតណាស់ហេពេលខ្លីខ្ញុំមិនដឹងប្រាប់អញថាម៉េចទេម៉ោះឆាប់ហៅមេប៉ាធំទៅមេប៉ាធំមែនចេះប្រមាណកម្លាំងលោកគ្រូសុំទោសសុំទោសនេះគ្នាឯងទេគេលេងសាច់ប៉ុណ្ណោះអើយប្រេះប្រាស់មែនអើយគ្រូបានជួបនឹងគ្រូខ្ញុំសប្បាយចិត្តណាស់គ្រូមានពេលទេពួកយើងចាប់អារម្មណ៍តែកន្លែងមួយនឹងគ្រូទេមិនស្មានថាគ្រូដូចខ្ញុំដែរក្រាំងត្រូវរំទេបបាញ់ក៏ភ្ជាប់នឹងកម្លាំងជាតិមុនបានតែបើផ្លែកមេឃបានទៀតគ្រាន់តែជួបគ្នាភ្លាមក៏ស្គាល់គ្នាផ្លែមិនថាយ៉ាងម៉េចទេ
ครูสมานแต่ขนมโลกนี่มีแต่ครูมาเนี่ยเตะแบบนี้แต่เป็นนิจูบนางไอ้ไทยกร้อยครูแรงจำบัดเนื้อมาเนี่ยไอ้ไอ้เกาติดให้แมนอัมพร้อใบมะฮบช่างตีสุดใดสุดใดออกกูดอกกูกำกูซ้ำฉับหอบจ้อใบมะฮบช่างนะออกกุนออกกุนครูเขียนสบายเจ็ดนะได้บ้านจูบครูมาดองเตี้ยปุ๋ยยิงไอ้ปะเกียสมาคเนี่ยสำหรับโจปีพบกุนเตี้ยให้นี่หมกเก้กำเซฮันขยำถักครูไอ้ขยำชโมโมเซลันชโมอังเลเกอร์นาซาชโมเป็นขยำคือฮันกุยจื้อกรุบเนี่ยฮันขยำถักอัมมอนมอนเน่ครูเรื่องได้ครูทเวเป็นนี้เมียนในนะบ่าไอ้เจ้าถ้าใบได้ขยำทเวเมียนในเจ้าไอ้เมียนปรามรอยดาตีปรามรอยเย่เอ้เมียนเจ้าไอ้เมียนปรามรอยดาตีเมียนในเจ้าทลายเด็กปู่ไอ้เจ้าขนมสมากรมเทนตีอับอับปู่ไอ้คลายจิตสมาจักพลอยกาทายกร้ายมันกางเงี้ยเอ็กซ์ชั่มหนังหายปู่ไอ้เลยนิ่งชั่มรกบ้านได้ยังเชียมขยำไอ้มันโจดบ้านตีเพื่อมนุษย์มันอันเจ็ดจังเอ็ดมันย่างเลยแต่ในเจ้าแต่เธออำเภอละอ้อจำทายกร้ายชั่มไอ้ไปกายบัดปู่ไอ้ไอ้การปนบ้านรอค่ะทายมวยกับพลอยไอ้ทลายบาริจักไอ้เตียงจ้างเจนไปสมากรมกับบ้านได้ทลายเธอเลยขัดปรำป้อนชับสายตีเสียไปครูน่ะมีเรื่องจำติดพิษสารหนังไอ้ติดปุ๋ยเย่เรากำลังหกไอ้บันดาจะเจ็บบันดาเต้เออปากช่างรบช่างมีนแกจำหนี้เย่เลือกเราเจ้าสวยต่อสำนักได้กรุ๊ปคลีมาช่วยขย่มมันจังขย่มเตยไอ้บ้านหมัดบ้านจันมาลังตีเรื่องโตตาเลือกรอยไม่เรื่องจังเตียดช่องอาชางแนบเซ็งจะช่วยเนียงบ้านบองเซลิงนี่ยายเต้วินัยในกรมคนปวกบองจำไรนะดันในเตียนไอเต้สอบจัดเลือกถูไอพิ้วแต่มันถูไอบอกกันเลือกคลุนไอกรมหุ่นทานเฟิร์ดดับใบเอาคนพิ้วโดยฉะนั้นมันเอาปวกยืนติงรำคาญเอาปวกไอเต้ตำรังจัวสมตะพองนะมาปิดตกมกไอบองเต้บ้านแนบเซ็งขยมเชิดควานนะแต่นี่คือไอ้ปู่ไอ้ออกุนอันนี้เอาดับบังส่วนออกุนออกุนระบบเซนเตียนก็จะดักขนมอินเทอร์เน็ตไอ้เราเลยบานคลาเอ้บังซีลิงฉันก็ช่วยดักลูกขนมอินเทอร์เน็ตไอ้บังจ้าก็ช่วยช่วยยกไอ้วันนี้แต่ไอ้เกดได้บังกรอนแต่ไอ้คลายก็ช่วยติดตัวเต้บานให้ไอ้กระกูบานแต่ในเย่ขนมบรรทุกช่วยเต้ปู่ช่วยเก็บบรรทุกสันให้ตามสมรู้นะนั่นนั่นนั่นเมื่อซิลิงจ่อกิลออชมวยน้ำป่านนะอ้อยมะป่าบัดหมกกวาดเคยหมกป่าอ่ะกระเปกหนึ่งนะเชื่อหรือว่าจะมวยไอ้นะเอ้ป้าป้าป้าดังท่าไงนี้ขยำจูบเนี่ยนาเต้ขยำจูบครูขยำครูใส่ตื่นครูขางจูจุลหรือครูบังเรียนขางบางลาครูระบาดเสียวป้าเมย์ปะทมเมย์ปะทมไอ้ชนจ่องหัวเฮ้ยมันเนี่ยได้ประกายไวหนุ่มปุ๋ยยิงเหมือนบัดปากขณีเต้กรอนแต่เมื่อบันเต้งกอดดังท่าเจี้ยเนี่ยนะอ้าจานนะแมนเต้ชุบสันชุบสันตัวใบเกจะเมปะทมแมนเติบจูบเนี่ยก็ตะตัวเกทเฟอร์จิกรูไอ้หลงงงไปติดดังไอ้กวนปัจจิกรูขยมแมนมายังขยมไอ้ทลายโจสมาชิกปรามรอยเตี้ยโจขนมสมากรมเทียนตีได้กวนเชียประเทียนไอ้เตอร์เกอโอโจลกรมหายเนื่องลัดไอ้นี่ขมิ้นกาไอ้กับเพียบปีปากระโจลปากสมากรมเทียนตีเชียสมากรมทั่วอำเภอละอ้อเปี่ยสลาวโปเกคือรวมเนี่ยเชียกำลังบำราโปรดมีนอัตในเนื้อทำไมมันดังไอ้โดยเฉพาะไอ้เกินใหญ่ประมาณมัดก็เชื่อกี่มุ่งหนังกรอยหนังเตะกี่เบาใครฉุดแมนมันสตาร์เปียจ้าปัญหาในจะปวดมกเฮ้ยเชื่อฟอร์พี่ไอ้นะยื่นตะรกบัดมาวิ่งโอ้ไม่กับปู่ไอ้สุดแต่ช่วยเช็ดล้างเลือดดับโบลทั้งไงนี่ยื่นล้างเลือดดับโบลเลือดตีปีให้กำลังจานรอจะปู่ไอ้อาจจะเชื่อมดาสูรไอ้หนึ่งชับบานเชื่อสัสบอยปรับดำเนินเราเอามือเจาะเขี่ยมันทำแต่ชอบได้เลงโลตีในนึกเคยเรื่องปีมุนติงออดีตพองไอ้จังท่านึกเคยเรื่องเปลือยแต่ลางพนมจมวยหนึ่งอินฟองหายตามเปิดเรื่องราวกัวจังยมจังซอปิดจีเนะลือโคจิตเนี่ยสนับโคตะพเนจแมนอาซอนมีเรื่องมวยชมกึดมันโยตีเปกาเรื่องรวยชมกับบัดบังการจองจำไอ้กำลับกระโรมันคืนปรุยยืมมันจำไอ้จังอ้อ
ฮัตไอซิลงในแต่ช้ากับนัตรานุอัยปูยึงในเรือนุ่มเรื่องแปะปอนในกับนับชรันเตียนนี่ตามกาวิเพียรบอกชมมาไปชนามนุซิลงกระถาปูไอเดินจังรอกับนับเกยุลทากุยสดายโดยฉะนั้นเกยกระยกไอกระซาระบอไอหนึ่งอินฟงเจนมาสลายเชื่อบนต่อจังรอกับนับไปคืนตามปืนชนามนุเกยกับเมาได้แต่ชมมันควอลนักเกยไอ้จองท่าเชื่อมาเพย์ชนามนี้เก็บมันต่อรถกุมน้ำนู่นระหดได้ประหารเฮยฉลองกัดกาปรังปลายจีจานชนามเก็บกู้แต่เมียนกาปฏิอาเคยทมมุยแต่ได้ซาตะแบบนี้เฮยเติบเก็บบัดบังชีวิตชมมันเสียยศไปในไอ้ตีตั้งไปชมแต่ตัวบ้านกับนัตราปีสินลักนูเมาชมกับบ้านทเวกาวิเพียจีจานตีมุยชมกัดท่าเก็บประหารจีรอกเคยไอกระซาสำคัญคละตีปีสลับแต่ขนมเปียโนเล็กมุกมนุษย์มากรมเทียดใจเมาจ้องดันดามกับนัตราปิกีตีใบเกมันจ้องไอ้ปู่นุดันดามยกกับนัตราปิกีเกกับใบใจวิ่งจิบใบจมในปีตะปัวพญาไอ้ปีตะปัวเตียดพญาไอ้ชมหายเนื้อสอดปีตะปัวเตียดคือพญาไอ้อินจิวได้จิบโอนใส่กีตีบุญเกก็สลับบ้านในท่าเปซีหลงพญากำนัดตราแต่งอ่อนนุ่มมาอ้อยปูยืนรู้งก็ดอกล้วนไปปูแต่งนุ่มให้กระช่องมารออักช่องช่วยกี้ช่องก็มันดังฉบับเรื่องแต่งมูลจังหรืออ่อนได้เราหดดอกมนุ่มบัดมุกบังหันคลุนช่องก็ฉบับขนมเจ็ดถาช่องกึศกึศตรำตรึตรึคือเนี่ยบัดมุกประมาณเนี่ยนุ่มมาเตะช่องดันดังกำนัดตราเตยจังเลือกนี่ไอระซาจิวบ้านไอเตอร์ออกกุนอินจิวไอเย่เตยช่องมันตรำแต่เตอร์ออกกุนอินจิวตีช่องน่าจะเปะจิวบัดกี่มวยตีนนั่นนะชบดาติดเตยจึงเข้มนักแค่ไหนหลายตีฮัยสรบเตยอิงจิวปีนี้ดังไฮทะเข้มจินเนตเฟอร์อีฟองสลามอันใหญ่ทากีคังคลังมีนวิธีไออาช่วยลุงลุงกีตีช่วยอย่างไม่บ่ไอเราเคยกับนัดตราปีตมปอดไอซีลองแค่เอาเกนัวแค่อันอย่างไรเสกคังกับนัดไอฉันจะบ้าจะมีนวิธีเราเคยเนี่ยแปะมุกประมาณเนี่ยนู้ก้มเฟอร์บาปเข้มไอระบองอาจออกชีวิตนะใช่จ๊อเชียงบานทอดกับนอตราเตียงประมุ่ยสันหลักนุตกเฮยปู่ยื่นไอซาละบ้องรอกับน็อตนุจมุขเนียบานประหะจะไอลุงอินจิวไอสบายจันเนี่ยไอกบก็ได้ซ่อนอ่ะเจ้าบอกปู่บัดมกนุมาโรคยื่นตาเกิดอย่างไม่เตือเฮ้ยเนี่ยตามปุ่นวิธีลุงลุงมีนฉลาดนะมันจำบัดยกจิตวิครุนไอจับซองครูถนัดดีเฮ้ยไอเมื่อดังท่าปู่เกนี่ยัยไอหรืออ้อนการสันตเนียมันนี้ช่องบ้านกัดตกน้องตูหรือซับให้จูมาคิงคือนี่ไงคิงโลกเชียสัสบายช่องตกจัดให้ตีบ่มพอดอะไรอ๋อไอ้หายตระหายรถชมินกาไอ้เชี่ยบองพอนลูกเมียนไปอย่างฮะดัสไรเหมือนบ้านช่วยมาช่วยดัสไรไอ้ลูกเชี่ยปีเซ่อ๋ออาสอนปรามนิ่งอ๋อหายอ่ะลวงไรปนเนาะเขี่ยมก็จะไรได้โดยฉะนั้นเรื่องนี้เขี่ยมปู่กายนะทุยอย่างมันลูกเมียนจะบับจำลองในกับนัตราเตียงปู่มวยสลักนุ๊กพี่ใหญ่เขี่ยมะนิ่งจังยกกับนัตรานี่ติดทุยไอ้กุมนัดมาเนี่ยอันเต็งกุมนัดปีเนี่ยคือจราบเข้มสัวทานลวงอิงเชียวอย่างไหมบุญมันเธอตามจักกี้ฮะนี่ขยมชี้เยี่ยมให้ออกกุนจำทุกมันเนี่ยเปียกกันด่าละดังที่ไม่กับผู้อันมันเนี่ยก็แต่เรื่องกับน้องนุ่นจังจงทักชมลบล้วนเนี่ยอัตเตอร์อัตเตอร์อัตเตอร์สรับเตอร์ออกกุนให้ออกกุนไปสู้เต้เอ็งชิวลูกกับปองเถอะไอ้ชมดังถ่ายโจจัดรอมโดยฉะนั้นชมก็สำแดงอ้อยมืออัดไปยาวตียังไม่นึกไอ้มันโจจัดได้ฮะฮะไอ้ยะช่วยเอ็งชิวเมนเตกับบัตรรอมเขาให้
ជួយអញ្ជើញចាំខ្ញុំផងជួយអញ្ជើញអាយអែងមានអំណោយផងហ៎អរគុណលោកគ្រូពិបាកណាស់តើបគ្រូសិស្សពួកយើងបានជួបគ្នាវិញរបស់នេះទុកថាអំណោយជូនឯងពេលជួបមុខលោកគ្រូយករបស់នេះចេញក្រៅអាចត្រូវគេចាប់ណាអើយរបស់នេះខ្មៅឲ្យងងឹតដាក់លក់ក្នុងអ៊ីនធឺណិតក៏គ្មានអ្នកយកដែរពួកឯងក៏មើលងាយកំបិតតូចមួយនេះវាកាត់ដាច់ដូចកាត់ដីដល់ម្លឹងផងងាមិនជាសាក់មើលទៅខ្លាំងមែនអរគុណលោកគ្រូកូនសាថ្ងៃនេះហើយឯងណាមានការសំខាន់មួយចង់ពិភាក្សានឹងឯងអើលោកគ្រូគ្រូមានកំណត់ត្រាពីរទំព័រនេះហេតែមិនដូចប្រមាណទំព័រដែលខ្ញុំឃើញលើកមុនទេឯងក៏ធ្លាប់ឃើញកំណត់ត្រានេះដែរវែងឆ្ងាយណាស់និយាយឲ្យស្រួលទៅប៉ាខ្ញុំមានមិត្តចាស់ម្នាក់ឈ្មោះសៀឡុងបានផ្ញើកំណត់ត្រាពីរសន្លឹកមកឲ្យពួកយើងតែពីរសន្លឹកនោះដូចពីរសន្លឹកនេះទេបងជិះដូនមើលខ្ញុំធ្លាប់ប្រាប់ខ្ញុំថាក្រោយពីកំណត់ត្រាពីរសន្លឹកនេះហើយនៅសល់6សន្លឹកទៀតផ្ញើឲ្យមិត្តភ័ក្តិ3នាក់ផ្សេងទៀតម្នាក់ក្នុងចំណោមនោះគួរតែជាប៉ាឯងហើយបងជីដូនមួយឈ្មោះពេញបងជីដូនមួយខ្ញុំគឺស៊ិនសេឡុងគាត់តែជាសេឡុងដែលប៉ាឯងនិយាយនោះហើយអូបានន័យថាមានកំណត់ត្រាទាំងអស់8សន្លឹងលោកគ្រូចុះបងជីដូនមួយគ្រូមានប្រាប់អីទេបងជីដូនមួយខ្ញុំធ្លាប់ប្រាប់ខ្ញុំថាកំណត់ត្រាពាក់ព័ន្ធនឹងកំណត់របស់កម្ពី42ចម្ពុះដើមឡើយគាត់ចង់មកហុងកុងប្រាប់ខ្ញុំឲ្យច្បាស់តែស្ដាយណាស់គាត់មិនទាន់ជួបនឹងខ្ញុំផងក៏ស្លាប់ដោយសារគ្រោះថ្នាក់ចរាចរណ៍លោកគ្រូក្រោយគ្រូមើលកំណត់ត្រានេះរួចមានតម្រុយអីដែរប្រហែលកំណត់ត្រាមិនគ្រប់គ្រាន់ខ្ញុំបំបាច់បានតែតម្រុយមួយក្នុងចំណោមនោះប៉ុណ្ណោះគួរតែពាក់ព័ន្ធនឹងកូនសាបាត់ទ្វារធំកំណត់មែនទេតាមការបង្ហាញនៅលើកំណត់ត្រាខ្ញុំក៏រកឃើញអំពូលបុរាណសម័យឆេងនេះខ្ញុំធ្លាប់ដោះវាចេញហើយតែខាងក្នុងគ្មានអ្វីទេចង់សើបក៏សើបមិនកើតលោកគ្រូមានម៉ាស៊ីនផ្លុំសក់ទេលោកគ្រូលេខដែលនៅលើអំពូលពេលជួបនឹងកម្ដៅនឹងប្រែពណ៌គ្រូឃើញយូរហើយឯងមែនហើយមិនក៏មិនឆាប់ប្រែវិធីនៃការកាត់របស់ម្នាក់ម្នាក់ខុសគ្នាខ្ញុំមិនចាំបបាក់ពួកឯងតាមពិតខ្ញុំបានយកលេខដែលប្រែពណ៌កាត់ទុកហើយក៏ស្រាវជ្រាវរួចដែរវាគ្មានពាក់ព័ន្ធនឹងទូរលេខអីទេស្ទើរតែគ្មានន័យអ្វីសូម្បីតែបន្តិចអញ្ចឹងខ្ញុំយកទៅវិញឲ្យប៉ាខ្ញុំគាត់គួរតែដឹងម្យ៉ាងទៀតឃ្លានេះគួរតែពាក់ព័ន្ធនឹងលេខឯងយកទៅវិញសួរគាត់ដែរទេដឹងហើយថតទុកដែរហួងជីជឺស៊ីហួងអ៊ីជឺគុនហួងអ៊ីជឺម៉ាំងចម្លែកមែនអេម្ចាស់ផ្ទះហូបផ្លែប៉ោមែចាំពួកខ្ញុំចិត្តអើយចិត្តល្អម្លេះកំបិតរបស់ប៉ាននេះកាត់ដៃក៏មិនមុតផងប្រើមួយនេះទេវ៉ោះកំបិតនេះអស្ចារ្យមែនទិញនៅឯណាទៅអស្ចារ្យណាស់ហេលោកគ្រូខ្ញុំឲ្យខ្ញុំស្ញាប់ស្ញែងណាស់មែនទេឲ្យអីមកឲ្យកំបិតចង់ឲ្យឯងទៅប្លន់ណាប៉ាប្រាប់ឯងហើយថាកុំឲ្យចូលប៉ាងងឹតស្អីនោះតែឯងមិនស្ដាប់ប៉ាទេអើត្រូវឲ្យម្ចាស់ផ្ទះតាមពិនខ្ញុំមានសំណួរមួយចង់លបងនឹងលើលបងខ្ញុំអាយច្បាស់ជាមិនធ្លាប់ឃើញពស់នោមហើយតាមពិនខ្ញុំចង់សួរយូរហើយថាតើពស់ជុះនោមយ៉ាងម៉េចទៅម្យ៉ាងលោកបានមើលឃើញណែអើត្រូវឲ្យខ្ញុំចង់សួរថាលោកធ្លាប់ឮឃ្លាថាហួងជាជឺស៊ីហួងអ៊ីជាគួងហួងអ៊ីជាម៉ែប្រហែលឃ្លានេះមានន័យថាម៉េចមិនក៏សួរសំណួរបែបនេះអត់ទេបងដូមានកម្មវិធីថ្មីឆ្លៃត្រូវមានរង្វាន់ធំមានរង្វាន់បើមានរង្វាន់ត្រូវចែកប៉ាដែរបានហើយប្រុសដាំទ្រូង5ហាត់ចេះតែចិត្តចង្អៀតរឿងលុយនេះប្រហែលឃ្លានេះនៅក្នុងកម្ពីចៅពីសွန်ហួងជាជឺស៊ឺគឺជាការប្រើប្រាស់កម្ពស់ហួងអ៊ីជឺគួងគឺជាការប្រើប្រាស់សមោលឯហួងអ៊ីជឺម៉ៅគឺជាការប្រើប្រាស់កម្លៀតអញ្ចឹងបានន័យថាម៉េចទៅជាការប្រើត្រីកោណមៀនត្រីកោណមៀនអូនេះជាបញ្ញារបស់អ្នកបុរាណមានប្រយោជន៍ណាស់ឧទាហរណ៍មួយនេះចុះបើឯងដឹងថាកម្លៀតភ្នំមួយនោះមានប្រវែងប្រមាណហើយឯងចង់ដឹងថាវាមានកម្ពស់ប្រមាណទៀតនោះគឺឯងអាចគិតចេញមកបានអញ្ចឹងបើសិនជាខ្ញុំដឹងថាវាមានកម្ពស់ខ្ពស់ប៉ុណ្ណាខ្ញុំក៏អាចដឹងថាវាមានកម្លៀតប្រវែងប្រមាណដែរតើត្រូវទេប្រកបហើយកាលពីតូចមិនខំរៀនទេបើជាសួរសំណួរថ្នាក់ទាបបែបនេះចុះបើប្រើសម្រាប់កំណត់គោលដែរអាចធ្វើបានទេមានទូរលេខគ្រប់គ្នានឹងបានច
ับบักย้ำจังปลาวิธีซาตานี่ไปปัจจบันดัดโจตะขนมวิธีซาใบโบราณนี้บ้านเน่แบบนี้มันเต้แมนเฮ้ยน่ะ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 ตอนนี้ช่วยตบดังทางปลาวิธีไอเกิดแมนให้ก็เมียนตูระเล็กมวยจุ่มนวลขนมได้แต่ก็ไตรโยเล็กมวยกรมนะดัดโจตะตีตั้งมวยนะเนื้อเมียนกาปลายปลัวจานตีบ้าเมียนแต่ตูระเล็กไม่หนังไอเราตำไรบรรทบานเต้เฮ้ยขยมก็กัดอยู่ได้กลายมาขยมก็เคยทาตามปิดเล็กแต่งนี้เชี่ยระยะตะตึงนั่งบันไดเมียนระยะบันไดนั่งตะตึงไอเราตีตั้งเคยหนีปลัวไตจำนั้นกำนัดแต่งนี้จ้าเปกให้เมื่อเจ้าปาร์เวนทอมคลังนะทอมปะนะขนมนุ่มเมียนไม่ฟูสันสุยปูชาวสวรรค์ปาร์เวนทอมนะแต่ปู่ยืงบานรออาเกียจ้าได้ไอเตอร์รุ่ยเตียงออกปรำมันเข้าตีขนมนุ่มเมียนตีเป็นเจ้าซับสายตาเพลกัดตุลิสระมันตีกูลีชังอูจิ้วหูจิงพนมจูจิ้วนั่งมันดอลวับปัดท้อย้ายจ่องอีละอ้อปู่ยืงแต่เรามาดองมือกันแล้วลูกครูตีนี้เชี่ยกลายจงกรอยให้ตามปฏินิบัติให้ปู่ยืนก็ได้หอดนะได้มันจังจำสายจำมาติดตลอดตีเฟอร์มนุษย์ไตรเมียนกับบ้านเมียนกันตุยบัติก็ละอ่อนนะขมิ้นเรียงปู่ยืนเฟอร์แก ใจคณิตเฟอร์แกมันเคยได้ประหารจิตขยมเกิดเข้าให้มันไอ้ตีกรุบคณีหัดให้แต่เป็นสมระสันเต กรุบคณีเมื่อจ้าขยมทรมเคยสัญญานี้ในขนมกุมนับตราเลือกมุนนี่ใช่สัญญาระบบป้าห้องมันเทนตีมาดันนะสดับมันดังทามินในธรรมะตีมันจังอาคิมโยเวียตบแต่สายเชียเตอร์เป็นนักเคยเรื่องไอ้นู้จำคิมปรับวิ่งเพลียมบ้านเต้ปู่ไอ้เป็นเนตสมระสัมเจ้าพยายามจำสะตีดเสียไปจานสมัยเชิงได้ไอ้ปังอาคิมรกนู้คิมมาเราเคยให้เยอะไอ้มาแทะไอ้เจ้าคุณลูกครูบ๊ายบายบ๊ายบายให้ยาเคลียนนะหอบไอ้ให้จำตัวเองช่องเคลียนดอดดาเลงจังรุ่ยให้ใจดันมันเละจังรำคาญปู่เกตี้จำใบสัวได้สัวได้ไม่กับปู่เนียงเตียดให้จังเถอะไอ้จังเถอะไอ้ยัยมาตีนี้จะมาชี้มาหอบไอ้หรือมาเมื่อจิ้มงื้อเต้กำคายปู่เกตี้ตีนี้ก็มีตกฉันนะไม่ต้องคุยตีนี้ตกนี้ในกล้ามมันสิ้นตะเจี๊ยสู้ใช่ตีนี้มันอายพกมตกเตะให้มันอายกุยตรังในบ้านเตะนายจ้าปู่ยังฉับหอบไอรุ่ยให้ฉับเตะก้มชลุนน่ะปู่เกย์
อาเคขย่มตาในเย่จมูกรูเป็ดโฮมประมาณมัดสั้นสไลมันเนี่ยนี่มันเจ๊กขมาแมนสรบไตอัดเกยขมาไตหมัดดังเพื่อเอาปุ๋ยสไลสไลยืนอ่ำมาหมกนี่บ้านในเชื่อทำมันเจ๊กขมาหนูขนมลูกนี่ขมีนาปริบหนึ่งเนื้อบานเต้เฮียโลกถ่างช่องแบบนี้ช่องข้างให้ปุ๋ยยืนไตก็มาสไลมันเนี่ยนี่ถอยปุ๋ยยืนคอยอารามไอ้โอเคขันสายกรุเป็ดห่วงนัดช่องเตอร์สมดเลงเมื่อก่อนนั้นโลกจำประตูทั้งไงจ้าขย่มเนื้อเมียนการในยีนังกรูเป็ดห่วงตีนโลกตะมนจ้ากุมจับชุมกุมจับชุมกุมจับชุมกุมชุมอาเคอร์อาเวนอาเวนดังครูล่างอาเวนอาเซนอาเคอร์อาเวนยังไม่หายในเลือกครูนเก้มีระบบตัวถมจันนะในขวาเจ็ดตึกเตี้ยฉันขึ้นจังเกี่ยวกับโบเตอร์ให้โดยจะเตรียมเกย์คงจูมาให้เปื่อนี้เกย์เนื้อสันหลบเนื้อไหลเตรียมจำเกย์ดังครูนสันเติบดังทำมีเรื่องไอ้แต่ฉันเคยสนามมาจูเลจิจันในเลือกครูนเกย์มันดังท้าเปียป้อนในเรื่องถนำยินหรืออัดดิเล็กชมเต้ยเล็กชมเต้ยสับปะรดสันเต้ยเล็กชมสับปะรดสันโลกสับปะรดสันโลกเล็กชมเต้ยสับปะรดสันโลกสับปะรดสันโลกกับปากชมพายไอ้คือชมเต้ยนะอาเคช่วยชมพองช่วยชมพองเต้ยจะจอในขนมตีเป็ดสวัสดิ์ตะเพียบนะขมิ้นน่ะไอ้ทุบบาไปบานเต้ไอ้สับชมนะขมิ้นกลายนะได้สวัสดิ์ตะเพียบเต้ขมิ้นมนุษย์จะจับชมเต้ยบนตัวปีศาจจ้องรถก็รถมันรู้ขมิ้นสะสอบจานนะบาสันเจริญประกาศจะสลับหายไอ้ปรับชะมาไอ้ชุดทำยี่เนี่ยอดเต้พวกเกจะทำมักชมระหดมีเนี่ยคละจะหายกระตรอมันบานกระเตยสลับกลัวคลายคลังนะอาเคอไอ้เชือกชมเต้คือเกจะบานนะเกจะบานเชื่อมจับชมหายคือเกไหนนะคือเกขมิ้นมนุษย์ที่เอามันเกนตีนุชบานนะมันบานเต้ตีนี่ขมิ้นสวัสดิ์ตะเพียบเต้ชมจังเต้ชมจังเต้ชมจังเต้แต่แจ็คสันเต้ไอ้ที่พูดจังกรุณาดอกเล็กชมเต้เล็กชมเต้เล็กชมจัดนามาเชิดเต้เล็กชมเต้แต่แจ็คชมมันจัดนามเต้ชมมันจังจัดเต้เล็กชมเต้แต่แจ็คเล็กชมเต้ชมมันจังจัดเต้ชมมันจังจัดเต้เล่นไอ้นั่งวันลีระบอเตวดาวันลีแข่งปิดเถื่อการให้เจ็ดดังเนี่ยนะคือเตวดาวันลีเขียบบองไทยได้แปะแว่นตาขมายบองมันได้ไทม์จะเจ็ดเต้บองใส่ช่วงเตอไอถั่วเพียให้โยลออกช่วงโจลอินเทอร์เน็ตรอไอกระซาได้แปะป้อนหนึ่งดนตรีนู่นละออกเชียงแต่จ้าแต่จ้าสมตัวมันไอเต้มันไอเต้เอาคนบองไทยชานเจียนเจียนใส่นะในเรื่องนี้คือมินาสอดสติปสเซธาชานเจียนเจียนแต่ในเชื่อไว้อ้อเชินเจียนเจียนสมไปอ่ะสอดสติปกับลูกเจ็ดได้ไปในนาปิกาพเนจแช่สอดสติปจำไรนาเตอร์แมนตี้ฮะลูกปีกาพเนจปนังกับปูนิ่งมันดังได้แต่ชมควะหรือปูนิ่งควะเต้
จังสลับไปไม่มาตัวตัวสั่นอะไรค่ะไอ้ชั่วท้ายเอ้ช่อมชดกับบอบใส่ชิ้นไรนุ่งเขาควัดไอ้หนึ่งเต้มาเจ๊ช่อมชั่วก่อนประกวนตำเนยเต้ใบควักมวยเล่นจำใบบารมีให้อากุนให้ประมาณตื้อชิมอ้อยลอยอังพวกยังนี่ยัยปีจัดมันนี่ยัยปีลอยบ้านนี่ยัยปีลอยเตี้ยชิมคังให้เป็นนี่กำร้อนหนังเมียนเขมงเขมงจะตะเล็ดโดยจะไอ้นะดังตีจังบ้านเจี๊ยบชิมสบายจัดเอาแต่จูบไอ้เนี่ยรอเลยจังชิมหนึ่งอุตส่าห์มาอ้อยเนี่ยรถแต่สบายจัดเตี้ยอ๋อ เอ๊ะฉลิดเป็ดได้ปู่ห้องมันตอนเมาชิมดูสบายมาจังจ้ะบ้านเอ๊ะไปยังท้องกรบสำบัดไว้ฝ่ายบังกลมไปเอามาจ้าลูกใส่